دل اندر جہاں یارا سے قسمند، زبانی اند و نانی اند و جانی۔ কইলা দুনিয়ার বুকুত বন্ধু আছইন তিন ধরনর। সুবহানাল্লাহ কউক্কা, ক ধরনর? ক ধরনর বন্ধু? তিন ধরনর। এক ধরনর বন্ধু অইলা জবানি বন্ধু, মুখর খাতির। আপনে আধা ঘন্টা তার বাড়িত বইয়া পানও এক জরা দিছে না। উঠানো লামার বাদে কইলা, "ভাইসাব, চা খাইয়া যাইতা আছি।" অউ আপনারে খুশ করলো কিতা দি? মুখ দি। মাতউক্কা। মুখ দি। আসলে খাওয়ানির নিয়ত। এইন কি জাত বন্ধু? জবানি। এইন মুখর খাতির। চার দোকানর কান্দাবায় গেলে জিকাইবা, "চা খাইতায় নি?" তুমি কইতায় নি খাইমু? এইন মুখর বন্ধু। দুই নম্বর অইলো زبانی اند و نانی۔ হোটেলো আমরার দেশো এক জাত রুটি আছে, এগুর নাম নান। চিনইন নি? ফার্সিতে সব রুটির নাম অইলো নান। পরোটা অখান নান, অউ যে চুলার ভিতরে যেখান হেদে, তন্দুরি। তন্দুরি, অখান নান। কিন্তু আমরার ইখান বাংলাদেশ হিসাবে একটার নাম নান, একটার নাম তন্দুরি, একটার নাম উন্দুরি, অউ অতা। থানভী সাব রহমতুল্লাহ আলাইহি ফরমাইলা, আরক গুরু বন্ধু আছইন, এরা খাওরা, খাবাওরা নায়। কথা বুঝাইতাম পারিয়ার নি আপনারারে? একবারে ঠিক খানির টাইমে গিয়া ডাকের, হাজি সাব বাড়িত নি, অথচ আপনার খানি আগে। তার মকসুদ কিতা? বড় করি কউক্কা, খাইতো, যেন খানি বালা অয়। আইও বা, অউ কইতেউ আল্লার মর্জি আটু বাটিলিছে। নাও করতো নায়। কিন্তু আপনারে জীবনে তার বাড়িত নিয়া একদিন আত ধোয়াইতো নায়। ইলা মানুষ আছইন নি না নাই? বহুত দিন আপনার বাড়ি খাইছে, কিন্তু একদিনও আপনে তার বাড়ি আত ধইছইন ইখান কইতা পারতা নায়। এইন কি জাত বন্ধু? রুটিআলা। কও, বড় করি কও। খাওরা বন্ধু। দেখউক্কা, হাকিমুল উম্মত যেন আল্লায় বানাইছে এমনে নায়, হকলতা তুকাইয়া বার করছে। আর আরক বন্ধু অইলা জানি, আপনার কারণে হে তার জান দিলাইবো, কিন্তু আপনারে মরতে দিতো নায়। বড় করি সুবহানাল্লাহ। যেমন নবীয়ে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবায়ে কেরাম আছলা। উহুদর যুদ্ধত রহমতুল্লিল আলামিন এক গাতো ফাড়া মারিয়ার পড়ি গেছইন। সাহাবায়ে কেরাম এই সময় যুদ্ধর মাঝে সিতুর ভিতর অইগেছইন, আর কাফির অকলে তীর ছাড়ছইন একলগে। কইলা রে, অউ সুযোগ যায় মোহাম্মদরে মারবার। নাউজুবিল্লাহ পড়উক্কা। রহমতুল্লিল আলামিনে আওয়াজ দি কইলা, "আছো নি রে কেউ তুমরার নবীরে হেফাজত করনেওয়ালা?" দৌড় মারিয়া হযরত তালহা রাদিয়াল্লাহু তাআলা আনহু আইছইন আওয়াজ হুনিয়া। আইয়া আল্লার রসুলরে তান বুকুর তলে হারাইয়ার অউলা উন্দা অইয়া লইয়া বই থাকছইন। আর তীরর জড়ি আইয়া হযরত তালহা রাদিয়াল্লাহু আনহুর উপরে পড়ের। কিন্তু একটা তীরও আল্লার রসুলর উপরে পড়তে দিরা না। মাতউক্কা, দিছইন না। কি জাত বন্ধু? জানি বন্ধু। বাংলাতে কয় ফরানের বন্ধু। কিতার বন্ধু? ফরান বন্ধু। হযরত খুবাইব রাদিয়াল্লাহু তাআলা আনহু কাফির অকলে বন্দী করিয়া ধরিয়া নিছইন। তান সামনে বইয়া পরামর্শ করছইন, খুবাইবরে আমরা খাজুর গাছর ডালর লগে লটকাইমু, আর 40 জনে তীর আতো লইমু, এক, দুই, তিন কইতেউ 40টা তীর ছাড়া অইবো খুবাইবর উপরে। তাইন হুনরা ইতা মাত তো হকলতা। লটকাইবার আক্কানো কাফির অকলর তারার মাজর একজনে কইলা, "ও খুবাইব, যদিও সম্ভব নায়, তবুও তুমারে একটা কথা কই।" বুলে, "কিতা?" "তুমি একবারতা মুখ দি খালি অখানতা কইলাও, এরে আমারে ইনো না লটকাইয়া মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আনি লটকাইলাও। অউ কথাটা কইলাও তে আমরা তুমারে ছাড়ি দিমু।" ইয়া আল্লাহ। রাসূলুল্লাহর কি জাত বন্ধু আছলা খুবাইব? কও না। প্রাণর বন্ধু। কইলা রে, তুমরা তো কইরায় অনো আনি লটকাইতায়। এই মুহূর্তে যুদি আমি খবর পাই আমার বিশ্ব নবী মুহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পাও মুবারকেদি একটা গোছা হামাইছে, তে আমি অনেক কষ্ট পাইমু। আমার রসুলর পাওয়েদি একটা গোছা হামাইতো, অখানতাও আমি খুবাইবে সহ্য করতাম পারতাম নায়। আমার মতো লক্ষ খুবাইবর যুদি শুলিত লটকানি অইযায়, তবুও রসুলর পাও মুবারকেদি একটা গোছা ঢুকতো, ইখান বরদাস্ত হবে না। কি জাত বন্ধু? কও না। এরলাগি আল্লায় কইলা, "রাদিয়াল্লাহু আনহুম ওয়া রাদু।" ও নবী, তুমার সাহাবা অকল আমার কর্মকাণ্ডর উপরে তারা সন্তুষ্ট, আর তারা আমার লগে আর তুমার লগে যে বন্ধুত্ব দেখাইছইন, এই বন্ধুত্বর উপরে আমিও সন্তুষ্ট। কিয়ামত পর্যন্ত লাগি আল্লায় কোরআনে করিমর মাধ্যমে ঘোষণা দিয়া জানাই দিলাইছইন। মানুষ বন্ধু তিন জাত। এখন আপনে কুন বন্ধুরে আপনার বলিয়া মানিয়া নিতা? জবানিরে, না খাওরারে, না জানর বন্ধুরে? বড় করি মাতউক্কা, বড় করি মাতউক্কা। হ্যাঁ। আর জানর বন্ধু আমরা যুদি তুকাইতে একমাত্র একজনরে পাওয়া যায়, যার নাম মুহাম্মাদুর যার নাম? আল্লাহ। এই রে, শ্রীরামপুরর মানষে বুঝা যার, ইবিরে বড় কমাইয়া খাইরায় রে। আল্লাহ নামখান কইতে বড় করি কইরা না। জানর বন্ধু যুদি পাওয়া যায়, তে একজন আছইন, যার নাম আল্লাহ। আপনে রুজি করউক্কা, খাওরার অভাব আছে? মাতইন না কেনে? ফুয়ায়ও খাইবো, ফুড়িয়েও খাইবো, বেয়াইনেও নিবো, বেয়াইয়েও খাইবো, হেমনে খাইবা, হেমনে খাইবা। যারার ধন দৌলত বেশি গিয়া দেখউক্কা, ইতার ঘরাইন্তো এক ডেগ অতত মুটা, ইতা কইতনে যে আইরা আর কিগুইন্তে খাইরা। হিসাব ছাড়া। আর মরবার টাইম যে সময় আইলো, ই সময় যেইনু আইরা বেশ থাকি বেশি মুখো কিতা দিরা? পানি। কও বা, আপনারার আওতাত দেইননি? পানি। ইবুটিন হিবায় লাম্বার মতো ড্রেন জুইত আছে না না, হিতারও খবর নাই, খালি ছাড়ো। অউ পর্যন্ত আমরার বন্ধুত্বর হুয়াগ, কও না, শেষ। তুমার কিতা অর, আজরাইলে কি জাত উড়া দিরা, কিতা কররা, হিতার খবর কেউ নাই, খালি মুখো পানি দেও। অথচ রহমতুল্লিল আলামিনে ফরমাইরা যে কুনু গুনাগারর সকরাত যখন আরম্ভ অয় আর তার পানির পিয়াস লাগে, সাত সমুদ্র 13 নদীর পানি ঢুকাইলেও তার পানির পিয়াস মরতো নায়। আল্লাহু আকবার। তুমি এক চামচ দি কিতা করতায়? আল্লায় ফরমাইলা, সবে লগ ছাড়ছইন, এক চামচ দিয়া দিয়াও তো হরি হরি গেছইন কিনা নি? আল্লায় কইন, "অউ আমি তুমার লগে আইলাম।" বড় করি কউক্কা। যদি জীবদ্দশায় আমার লগে তুমার বন্ধুত্ব থাকে, জবানি নায়, খানির বন্ধুত্ব নায়, কি জাত বন্ধুত্ব? পরানর বন্ধু যদি আমি অইয়া থাকি, আমার দিন, আমার দেওয়া ইসলাম, আমার দেওয়া কোরআন, আমার দেওয়া ইমান, এইগুলা যদি তুমার পরানর চাইতে বেশি মহব্বতর অইয়া থাকে, সবে যে সময় লগ ছাড়বা, আমি আল্লাহ তুমার কান্দাত। এগু আমার দলিল নায়, আমার কথা নায়। আমি আইজ ওয়াজ আরম্ভ করছি হাদিস একটা দিয়া, কোরআন শরীফ পড়ছি না। দেখলাম ইখান হাদিসর জলসাতের হাদিসওয়ালা। از ما یک چاه شور اندرون، از ما یک چاه شور اندرون، به ز صد جای خون شیرین از برون. বড় করি একবার আল্লাহু আকবার কউক্কা। আল্লামা রুমি রহমতুল্লাহ আলাইহি ফরমাইন, তুমার জীবদ্দশায় তিতা একটা জিনিস আছে, অগুতা যদি ভিতরে ঢুকাইয়া রাখতায় পারো। তিতা কিতা? হকল মানষর গেছে ইমানি কাম বালা লাগেনি? মাতইন না কেনে বা? হাছা মাত হকলর গেছে বালা লাগেনি? নমাজ পড়া হকলর গেছে বালা লাগেনি? নেক আমল করা হকলর গেছে বালা লাগেনি? তাহাজ্জুদ পড়া হকলর পক্ষে সম্ভব অয়নি? পাঁচ ওয়াক্তি নমাজও নাই আর তাহাজ্জুদ মারাইতায়। তাইন কইরা ইগু মানষর গেছে তিতা। از ما یک چاه شور اندرون، از ما یک چاه شور اندرون. তুমার অবস্থা বালা থাকতে, তনাই থাকতে, সুস্থ থাকতে, একটা তিতা জিনিস, অর্থাৎ আল্লাহর মহব্বত। বড় করি সুবহানাল্লাহ কউক্কা। তাইন তিতা আল্লাহর মহব্বতরে নিকৃষ্ট করি কইছইন না, মানষর মিজাজর উপরে নির্ভর করি কইছইন। কারণ দিনি কাম হকলর বালা লাগে না। ওবা, কদু খাওয়া কিতা? কও চাই দেখি। দে, বড় করি কও। বড় করি কও। কুন কদু? পানি কদু। হকলেউ জানইন পানি কদু খাওয়া সুন্নত। কারণ ই কদু হুটকি দি খাইলেও মজা লাগে, গুস দিয়াও খাওয়া যায়, মাছ দিয়াও খাওয়া যায়, গোয়ালর কল্লা দিয়া আর ডুলার পাতা দিয়া বালা করি গুটিয়া যুদি রান্ধে, তে হকলতা থইয়া খাওয়া যায়, খুব মজা লাগে না নি? কিন্তু মরকি কদু, এগুর নামও মরকি কদু, উষ্টা কদু, চরর কদু, তার নামটাও নিকৃষ্ট, অলা নায় নি? আমার এক উস্তাদে ফরমাইছইন, বায়মপুরী সাব রহমতুল্লাহ আলাইহি কইছইন, আসলে মরকি কদু অগু খাওয়া সুন্নত। এখানে মরকি কদু কানো ধরে, গাঙ্গর চরো নায় নি? আর হজরত ইউনুস আলাইহিস সালামরে মাছে ফালাইছিল কুনানো আনিয়া, চারর উপরে নি? তে কুনানো? কও, বড় করি কও। গাঙ্গর চরো। ও তান শরীর হুকাইতো, গতরো মাছি বইতা না, মাছর পেটর ভিতরে থাকাইতো, জামরা লাগি গেছে। মাছি বইতা না করি আল্লাহ তাআলায় অউ মরকি কদুর গাছ তুলিয়া দিছলা। মরকি কদুর পাতাত মাছি বয় না। আইজও দেখি পরীক্ষা করি। এখন হিগুর মাঝে ভিটামিন বেশি, হকলে খাইয়া জারতা পারইন না, এর লাগি কেউ পেটলামনি কদু, কেউ ইগুর নাম মরকি কদু, কেউ ইগুর নাম উষ্টা কদু, কত নিকৃষ্ট নাম অকল রাখছইন। ইটারে কেউ তেমন ভালো বাসে না। বাসে না। যেগু মজা লাগে, কইলে হগুর নাম সুন্নত। আর বায়মপুরী সাব রহমতুল্লাহ আলাইহিও আল্লামা রুমির লাখান কিয়াস করি কইছইন, যে কাম সুন্নত, যে কাম ওয়াজিব, যে কাম ফরজ, যে কাম সওয়াবর, স্বাভাবিকভাবে মানুষ ই দিকে বেশ ঝুঁকে। মাতইন না কেনে? আইজ বুখারী শরীফর খতমর দোয়ার মহফিল, মানুষ কজন? কিন্তু অনো যদি আজকে অখান অইতো বুলে দুইজন শিল্পী আইবা, গান গাইবা, তে পুলিশ দি বাড়ি আইয়া মানুষ সামালতা পারলায় নি? মাতো না কেনে বা? আমার লাখান আধগোরসা বুড়া যেইন, এইন মাফলার দি অকসিন ঘুরি আইলা অনে। হাছা না মিছা? সওয়াবর কাজর দিকে মানষর মন কম যায়, ইগু দুনিয়ার স্বাভাবিক মিজাজ। এরলাগি আল্লামা রুমিয়ে কইলা, আল্লার নাম ইখান তিতা, হকলে ইখান বালা পায় না। জপতে মজা হে তার চায় না। অউ কইছলা, "آزمائے کہ چاہ شور اندروں"। তুমার জীবন যৌবন থাকা অবস্থায় যদি আল্লার নামর অউ তিতা মহব্বতটা তুমার কইলজার ভিতরে ভরিয়া রাখতায় পারো, "به ز صد جای خون شیریں از بروں"، তা অইলে তুমার কলবর বাহিরা, অন্তরর বাহিরা হাজার মধুর নদীর চাইতেও এই তিতা আল্লার নামটা অউ সময় তুমার লাগি বেশি উপকারী। কথাখান বুঝাইতাম পারছি নি? কুন সময়? মৌতর সময়। কুন সময়? বড় করি কউক্কা, মৌতর সময়। হকলে পানি ফুনি দিয়া উত্তর যার বই থাকরা, বুঝরা আইন যাইবাগি। আল্লায় কইলা, হউ যে জীবনে যৌবনে আমারে মনো রাখছত, অন্তরো রাখছত, আমারে ভালোবাসছত, আমার দুস্তরে ভালোবাসছত, এই কারণে তুই না আমার ভালোবাসার মানুষ, এখন তোর কেউ নাই, আমি তোর কান্দাত। একলা নায়, এক ঝাঁক ফিরিস্তার দল আল্লায় পাঠাইবা। বিভিন্ন সুন্দর সুরত ধরিয়া আইয়া কান্দাত বইবা। আর বইয়া বেয়াইর বাড়ি লাখান মিঠা মিঠা গফ লাগাইবা। সুবহানাল্লাহ কউক্কা। আর হিবায় যে আজরাইলে কাম চালাইরা, তাইন নি খবরও নাই। আর বেহেস্তখান সামনে আনিলিবা। মরনেওয়ালায় দেখবো, আর কেউ দেখতো নায়। ফিরিস্তা অকলে কইবা, "لا تخافوا ولا تحزنوا"। তুমি যে এবলা কবরো হামাইতায়, হাফে কাটিবো, কবরে জাতা দিবো, এই অইবো, সেই অইবো, আমরা আল্লার পক্ষ থাকি কইয়ার, কুনু ডর ডরাইও না। না বা, সুবহানাল্লাহর আওয়াজ আরো বাড়িতো। কুনু ডর ডরাইও না, কারণ তুমার মরণর আগে তুমি বন্ধু বানাইছলায় কারে? আল্লারে। আল্লারে বানাইছো, আল্লার রসুলরে বানাইছো। এরলাগিও বিপদো কামার। কুনু ডর ডরাইও না। কবরো খালি হামাইবায়, আর দেখবায় ইখান বেহেস্তর বাগানে পরিণত অইগেছে। কবরে ডাকের, "তুমি জলদি আও, আমি মাটির গাড়া, আমি মাটির গাড়া, তুমি জলদি আও, তুমি আইলে আমি আর মাটির গাড়া রইতাম নায়, আমি বেহেস্তর কামরায় পরিণত অইযিমু।" ফিরিস্তা অকলে কইবা, "ولا تحزنوا"। পড়ি রইছইন দুকুবি আল্লাহ। মৌতর সময় মানষর ইতা চিন্তা থাকে না নি, "আল্লাহ, ইগুইনতা থইয়া আমি মরিয়ার, আমার ইগুইনতর কুন দশা অইতো?" ফুয়া দুগু আছইন, এগু আধ পাগলা লাখান, এগু কুনু রকম অউ বান্ডা লাখান ঘুরের, আর খারিকে পরিবার কিলা চালাই। ফিরিস্তা অকলে কইন, "হুনো, ولا تحزنوا, তুমার বউ, তুমার ফুয়া, তুমার ফুড়ি, তুমার সম্পদ, ইতা নিয়া কুনু চিন্তা করিও না। আল্লায় জানাইয়া দিছইন, ইতার হেফাজতর দায়িত্ব তাইন গছিলিছইন।" কারণ তুমি তান কিতা? বড় করি কও, বন্ধু। এমনে তো আমরার গাউয়ালি প্রবাদ আছে, গাউ ভরা চাচা, খর, খর, দেখো ভাই সাহেব কইছে। এই যে কইবা, চিন্তা করিস না বেটা, আমরা আছি। বাপ মরি গেছইন, সবর কর, চিন্তা করিস না, আমরা আছি। কিন্তু তুমি এক বিপদো পড়িয়া গিয়া দেখো, হারাম করি দুইটা পয়সার খাওয়াইতো নায়। মাতো না কেনে বা? আর আল্লায় কইন, "ও আমার বন্ধু, দুনিয়াত থাকতে যে আমারে বন্ধু বানাইয়া গেছলায়, এখন জানাইয়া দিয়ার, লা তাহজানু, কুনু চিন্তা করিও না, তুমার বউ, বাইচ্চা, সহায় সম্পদ, সবটার হেফাজতর দায়িত্ব আমি গছিলিছি।" তার প্রমাণ কিতা? মুসা আলাইহিস সালাম গেছলা খিজির আলাইহিস সালামর লগে শিক্ষা সফরো। খিজির আলাইহিস সালামে আগে শর্ত দিছলা, "আপনে আমার লগে শিক্ষা সফরো যাইবা, কিন্তু আমার কুনু কাজো আপনে প্রশ্ন করতা পারতা নায়।" সুবহানাল্লাহ কউক্কা। কত বড় নবী মুসা আলাইহিস সালাম আর কত গরম। "আপনে আমার কুনু কাজর উপরে প্রশ্ন করতা পারতা নায়, আপনে আমার লগে শিক্ষা সফরো যাইরা।" বুলে, "জি আচ্ছা, আমি কুনু প্রশ্ন করতাম নায়।" বাড়ি তনে বারইয়াউ গাং ফাড়িছইন। আর গাং ফাড়ি দিয়া হকল মানুষ উঠছইন, আর খিজির আলাইহিস সালাম হকল হেষে। উঠতে সময় আশাদি মারছইন নাওর মুরো ফাড়, আর নাওর তল একবারে এড়াই দিছে, ফাড়ি লিছে। কউক্কা চাই, কামটা মরুয়তে আর শরীয়তে দুইওটায় মানবো নি? কুনটায় মানে না। মাতো না। তে এখন তাইন তো শরীয়তর নবী মুসা আলাইহিস সালাম, তাইন কইলা, "অউ কিতা করলা? বেটায় পয়সাও নিল না, মাগনা পার করি দিল, আর নাওখান ফাড়িল্লা।" হেন কইলা, "আগে নু কইছি প্রশ্ন করতায় না? আলাম আকুল লাকা ইন্নাকা লান তাস্তাতিয়া মাইয়া সাবরা?" জি, জি, আমার খেয়াল অইছে। চলো। কতখান যাওয়ার পরে পাইলা হুরুতায় খেড়ি খেলাইরা, ছোট ছোট অতায়। এগুরে ধরিয়া খিজির আলাইহিস সালামে গর্দনাত যেমনে মুড়া মারছইন, এগু জাগাত পড়িয়া চিকাইয়া মরি গেছে। শরীয়তে মরুয়তে কুনটায় মানে নি অগু মারা? বড় করি মাতউক্কা। মুসা আলাইহিস সালাম তো শরীয়তর নবী, কইলা, "অউ কিতা করলায়? আকাতালতা নাফসান যাকিয়াতান বিগাইরি নাফসিন লাকাদ জিতা শাইআন নুকরা। লাকাদ জিতা শাইআন নুকরা।" আপনে অউ কি জাত বাদ কাম খান করলা, পরার ফুয়াগু মারিল্লা। সুবহানাল্লাহ কউক্কা বড় করি। মুসা আলাইহিস সালামরে হেন কইলা, "এই, তুমারে নু আগে কইছি মারতায় না?" "হে, জি, আমার ভুল অইছে।" কবার ঘটলো? 3 নম্বর বার গেছইন এক দালিদ্দরর গাউত। আর দুইওজনর পেটর ভুকে খালি বাট্টার আগুন ইলাখান জ্বলের। গিয়া কইলা, "রে বা, আমরা মেহমান বাক্কা দূর তনে আইছি, পারতে আমরারে চাইরটা ভাত উত কেউ খাবাও, আমরা নায় পয়সাও দিমু।" ইতা কইলা, "ও আব্বা, করোনার বরস। আমরাও যা আনছি, তলে জুইতে জুইতে তোয়া, ও তুড়া তুড়া খালি খাইয়া খাইয়া বাঁচিয়ার, তুমি তাইন অইন্য বায় দেখো।" সুবহানাল্লাহ, বড় করি কউক্কা। অথচ দুই, আলা ইখতিলাফিল আকওয়াল, দুই নবী। মুসা আলাইহিস সালামে কইলা, "রে উঙ্গা বেমরুয়তর বেমরুয়ত অকল, এক কামড় ভাত খাওয়াইলা না রে অতায়।" তুড়া হবাজু থরিয়া গিয়া দেখইন, এক টিল্লার গালাবায় তনে মানষে মাটি কাটিরা, টিল্লার গালাবায় তনে কাটইন না নি অনেক সময়, বগলি কবরর লাখান মাটি কাটিয়া নিছইন। আর খিজির আলাইহিস সালামে গিয়া তুড়া হবাজুত তান লাঠি অগুদি মাটিত মারইন আর চান্না উঠে আর অগুইন নিয়া হউ গাতো দেইন। এখন তাইন যখন লগে আছইন, তে তাইন উবাইয়া তামশা দেখতা না, তাইনও মাটি কামো লাগতা। দেখউক্কা, একটা পেটর ভুক আর ইবা লাগাইছইন মাটি কাম। খালি কিড়া খালি কামড়াইরা না নি? মুসা আলাইহিস সালামে কইলা, "কুনতা বুঝ পাইলাম না আপনার হালত।" সুবহানাল্লাহ, বড় করি কউক্কা। বুলে, "কিতা?" বুলে, "ও বেমরুয়তর গাউ, এক কামড় ভাত অতায় আমরারে খাবাইলা না। আর অউ দেওয়ার 10,000 করি আপনে পেটর ভুকর মাঝে মাটি কামো লাগলা। উচিত অইলো পারলে দেওয়ার অখান আরো লাত মারি ফালাও তার।" খিজির আলাইহিস সালামে কইলা, "অউ আর তুমার লগে অইছে না, কবার দুর্ঘটনা ঘটাইছো?" তিনটা। বড় করি কও। তিনবার। এখন ভাই, তুমার ডাইলে আর আমার চাউলে অইতো নায়, পথ ধরো। অউ মুসা আলাইহিস সালাম কইলা, "জি অয়, আমিও আপনার ইতায় বেজাংড়ামি জারতাম পারতাম না।" এরাই আর কি কইয়া গাইট কান্দো লইয়া বারই গেছে। কতখান যাওয়ার বাদে খিজির আলাইহিস সালাম কইলা, "এরে হুনি যাও। কাম তিনোটা কিতা লাগি করছি, অখান জানিয়া যাও। সুবহানাল্লাহ কউক্কা। ইতার পিছনে আরো বউত কথা আছে, আমি হিতাত যাইয়ার না। অউ যে টিল্লা অগু বরাইলাম, জানো নি কিতা লাগি? অউ গাঁওত দুই এতিম ফুয়া আছইন। সুবহানাল্লাহ কইতা না নি? এতিম কারে কইন? নাবালিগ অবস্থায়। আর যেগু বালিগ অইযায়, এগু এবলা এতিম নায়, এগু ঢাকা উঠি গেছে। এগু এতিম নায়। নাবালিগ থাকা অবস্থায় কিতা? এতিম। কইলে অউ গাঁওত দুগু এতিম ফুয়া আছইন। আর তারার বাপে একটা সম্পদ হিসাবে তো ব্যাংক আছিল না, এবলানি লাইফ ইন্স্যুরেন্স করি থই দিন, আমি মরার বাদে আমার ফুয়ায় পাইতো। হেশকালো ফুয়া হাঁটতে হাঁটতে 6 মাস দৌড়িতে দৌড়িতে কাগজ কুগজ কুন্তার পাত্তা নাই, ব্যাংকআলায় তার মারিয়া গেছে গিয়া। অউ এতিম বাচ্চাইন্তর বাপে একটা সম্পদ অনো লুকাইয়া থইছইন। আল্লায় আমারে জানাই দিছইন, ই যেভাবে মানষে মাটি নিরা, অদূর ভবিষ্যতে বাচ্চাইন্তর সম্পদটা বার অইযিবোগি। আল্লার ইচ্ছা অইলো অগুইন বড় অওয়ার বাদে ই সম্পদটা আল্লায় তারার আত লওয়াইয়া দিতা। বন্ধুত্বর খাতিরে না দুশমনির খাতিরে? হউ যে কইলা, "লা তাহজানু", কুনু চিন্তা করিও না, তুমার বউ, বাইচ্চা, সহায় সম্পদ সবটার হেফাজতর দায়িত্ব আমি নিলাম, যেহেতু তুমি আমার বন্ধু, যেহেতু তুমি আমার। দুনিয়াত যতদিন তুমার তনাই আছিল, অতদিন আমার হুকুম আহকামরে অন্তর দি মানছো, আমার নবীরে অন্তর দি ভালোবাসছো, আমার নবীর সুন্নতরে আন্তরিকভাবে তুমি পালন করছো, দ্বীনরে হেফাজত করছো, কোরআনরে হেফাজত করছো, কোরআন শরীফ তিলাওয়াত করছো, আল্লাহওয়ালার লগে সম্পর্ক রাখছো, কারে পাইতায় করি? অউ দেখউক্কা, আল্লায় নবী দি মাটি কাম করাইয়া তারার সম্পদর হেফাজত করাইরা। হি আল্লাহ আছইন নি না মরি গেছইন? আইজও দেখইন যান আমরার যুগো যারা অবৈধভাবে সুদর ব্যবসা করিয়া, ঘুষ খাইয়া, অন্যায় করিয়া, অত্যাচার করিয়া সম্পদ জমায়, যদিও তার আমলো কিছু জমজমাট করিয়া খাইন চলইন, কিন্তু হে মরার বাদে তার হকল আওলাদেউ ভোগ করতা পারইন না। কউক্কা, ইটা নজির আছে নি আপনারার সামনে? ই সম্পদ যায় কই? কারণ ইগুর হেফাজতর দায়িত্ব কার নাই? কারণ হে আল্লার বিধান মানছে না, আল্লার লগর তার বন্ধুত্ব নাই। আর অনেক মানুষ আছইন, তান অবস্থায় পাঁচ ওয়াক্তর নমাজ পড়ছইন, ইশরাক পড়ছইন, চাশত পড়ছইন, দরবার নাই, দিয়ান নাই, ফসাদ নাই, বেইমানি নাই, টাল্টি-বাল্টি নাই, ধুকাবাজি নাই। যা পাইছইন হালাল তা খাইছইন, বাইচ্চাইন্তরে আল্লাহ বিল্লাহ শিক্ষা দিছইন, অউ গরিবি অবস্থায় থইয়া তাইন মরি গেছইন। পরে কিতা রেবো? অমুকর ফুয়া বুলে এগু লন্ডন গেছেগি, বুলে অয়। শ্রীরামপুরর এক লন্ডনিয়ে তান দুই ফুড়ি লইয়া আইছলা দেশো বিয়া দিতা করি। ক্যান্ডিডেট আছলা তান দুই ভাতিজা। আর ই ফুড়িয়ে অউ ফুয়াগুরে ফটো দেখিয়া আর পছন্দ করিলিছে। কইছে, "আব্বা, অগুটাইন দেওতে দেওয়ার নে, আমি আমার ফ্লাইট করি যাইয়ার গিয়া।" ইতা ঘটনা নাইনি? হ্যাঁ? অউ তো দেখো, ইগে কাপ্পা মারছে, অখন সারা খরচ দিয়া তাইন ফুড়ি বিয়া দিয়া, এবলা বাপে খাইছইন হাক দি আর হুকইন দি, এবলা হে লন্ডন। আওলাদর হেফাজত কে করছে? কেনে? বাপর বন্ধুত্ব কার লগে আছিল? বড় করি কও, বড় করি কও। از ما یک چاه شور اندرو، به ز صد جیحون شیری از برو. ব্যাংকো তুমার টেকায় ভরা আছে, বন্দো তুমার জমিনে ভরা আছে, টাউনো তুমার দোকানে ভরা আছে, সকরাতুল মউতর সময় তুমারে কুন্তায় সাহায্য করতো পারতো নায়। যদি অন্তরর মাঝে আল্লাহ, আল্লাহর রসুলর মহব্বত থাকে, অউ মহব্বতে সকরাতুল মউতর সময় সাহায্য করবো। এরলাগি আল্লায় ফরমাইলা, ফিরিস্তা অকলে কইবা, وأبشروا بالجنة التي كنتم توعدون। বড় করি আল্লাহু আকবার কউক্কা। ফিরিস্তা অকলে কইবা, "তুমি সুসংবাদ গ্রহণ করো, আল্লায় যে কাজে বেহেস্ত দিতা চাইছলা, তুমি অউ কাজ করছো, ওয়াদা মতো আছো, আছলায়, এরলাগি আল্লাহ তাআলায় আমরারে জানাইয়া দিছইন, তুমার চউখ মুজার বাদে তুমার ঠিকানা বেহেস্ত।" আর চিন্তা আছে? নাই। আমার দোস্ত অকল, বুজুর্গ অকল, আমি আপনারার সামনে যে হাদিস পড়ছি, রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তাইন তো আল্লাহর বন্ধু নায় নি বা? আর আমরার কিতা? শত্রু নি? হ্যাঁ? আয় আল্লাহ, সাহাবায়ে কেরামর সামনে রসুলে ফরমাইলা, "متى ألقى أحبابي"। সুবহানাল্লাহ কউক্কা। আখতা উঠিয়া আল্লাহর রসুলে ফরমাইলা, "আমি কুন দিন আমার বন্ধুর লগে দেখা অইবো, বন্ধু অকলর লগে দেখা করমু জানি না।" সুবহানাল্লাহ। বন্ধু কুন দিন? অউ যে ইগিয়ে কইছিল, "3 দিন তোর বাড়িত গেলাম, দেখা পাইলাম না।" অলা নায় নি বা? রসুলে ফরমাইলা, "আমার বন্ধু অকলর লগে কুন দিন আমার দেখা অইবো?" উপস্থিত সাহাবায়ে কেরাম আশ্চর্য অইগেলা, বুলে, "আমরা থাকি আরো বড় বন্ধু হেগুরে রসুলে আফসুস করইন দেখা করতা।" সাহাবায়ে কেরামে ফরমাইলা, "أنحن أحبابك يا رسول الله?" ও আল্লাহর রসুল, আমরা আপনার বন্ধু নায় নি? জুরে সুবহানাল্লাহ কউক্কা। রসুলুল্লায় ফরমাইলা, "না, তুমিতাইন আমার বন্ধু নায়, তুমিতাইন আমার সাহাবী।" সুবহানাল্লাহ। হে বন্ধুর থাকি মর্যাদা তুমাতান আমার গেছে বেশি। বুলে, "তে আপনার বন্ধু কে?" বুলে, "من آمن بي ولم يرني।" বড় করি একবার আল্লাহু আকবার, খুশি অইয়া কও। ওই সমস্ত ইমানদার আমার বন্ধু, যারা আমারে দেখছে না, কিন্তু আমি আল্লাহর গেছ থাকি যা লইয়া আইছি তার উপরে ইমান আনছে। দেখউক্কা চাই, ইদ অইলো আমরা পড়িয়ার নি না পড়িয়ার না? আমরা পড়িয়ার নি না পড়িয়ার না? একদিন রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, বেহেস্তো আল্লাহ তাআলায় বড় আশ্চর্য ধরনর কয়েকটা কামরা বানাইয়া রাখছইন। বড় করি সুবহানাল্লাহ। إن في الجنة لغرفا। রসুলে ফরমাইন, বেহেস্তর মাঝে আল্লাহ তাবারাকা ওয়া তাআলায় বিশেষ কয়েকটা কামরা বানাইয়া রাখছইন, ডিভিশন বানাইয়া রাখছইন। এমন ডিভিশন, يرى ظهورها من بطونها। ভিতরে বইলে বারর সব কিছু দেখা যায়। বড় করি সুবহানাল্লাহ। উসামা বিন লাদেনরে যেদিন আমেরিকার সেনাবাহিনী আক্রমণ করইন, ই সময় উবামা আছলা না নি প্রেসিডেন্ট? মাতইন না কেনে? বুয়ামা না উবামা? হে বেটায় হোয়াইট হাউসো বইয়া বইয়া দেখের কুন ঘরো কুন জাগাত তারা কিভাবে হামলা কররা। পাকিস্তানে আর আমেরিকায় অঘর আর হঘর নি, কত দূরত্ব তেবো দেখা যায়। কিতা কওয়াত আছে? ترى ظهورها من অয়, কইলা বেহেস্তর এমন কামরা যে ভিতরে বইলে আস্তা হকল বেহেস্ত কুনানো কিতা ঘটের সবটা দেখা যায়। বড় করি কও। ও সুবহানাল্লাহ, বেহেস্তর রিজেক। আর বারা বারইলে ভিতরে যা আছে সবটা দেখা যায়। OLA special বেহেস্ত। সাহাবায়ে কেরাম তো হাঙ্গাল আছলা বেহেস্তর। একজনে জিকাইলা, "ইয়া রাসূলুল্লাহ, لمن هي?" এই স্পেশাল বেহেস্তগুইন আল্লায় কারা লাগি বানাইছইন? আবার কউক্কা সুবহানাল্লাহ। সাহাবায়ে কেরামে যুদি ইতা মাততা না, তে আমরা পাইলাম অনে নি? রাসূলুল্লায় ফরমাইলা, তিন গুরু ইমানদারর লাগি আল্লায় ইতা বানাইছইন। ইমানদারর মাঝে কয় গ্রুপ লাগি? তিন গ্রুপ। من أطاب الكلام, যে মানষর লগে মাততে সত্য কথা মাতে, সৎ উপদেশ দে, বালা মাত মাতে। বড় করি সুবহানাল্লাহ কউক্কা। অউ বুখারী শরীফর হাদিসো গেছে জানি, كلمتان حبيبتان إلى الرحمن خفيفتان على اللسان ثقيلتان في الميزان। আল্লায় জানে আপনারা আছলা নি হুনছইন। মুখর শব্দ এগু হালকা, কিন্তু আল্লার গেছে বড় প্রিয়। জুরে সুবহানাল্লাহ। অউ রসুলে ফরমাইলা, আল্লার গেছে প্রিয় যেটা মাত, ওটা মাত যে ইমানদারে মাতে। রাইত ফুয়াইয়া আনলেও পরার গিবত অতখান লইয়া বারয় না। বউরে ঘরো গিয়া যেটা মনে চায় ইটা গালাগালি করে না। দোকানো বইয়া কিতা মারাউনির ফুয়া, কিতা মারাউনির ফুয়া, ইটা বকে না। সৎ উপদেশ দে, বালা মাত মাতে, তসবি পড়ে, জিকির আজকার করে, যে মানষে, অউ তার লাগি আল্লায় ই বেহেশত বানাইয়া রাখছে। 2 নম্বর, أطعم الطعام, গরিব মিসকিন উপাসী অকলরে আল্লার ওয়াস্তে যে খানি খাবায়, বড় করি সুবহানাল্লাহ। আমরার দেশো আল্লার ওয়াস্তর খানি খুব কম। তে কইবা কিলা? এক মালদারর যুদি বাপ মরইন, মা মরইন, তিন গরুর শিন্নি, অলা নায় নি বা? চাইর গরুর শিন্নি, দাওয়াত কার কার? মিয়াসাব চাইর পাঁচজন, আর বাকি তো সব মুসডান্ডা। মাতো না? এমপি সাব, কমিশনার সাব, মেম্বার সাব, চেয়ারম্যান সাব, হতা সাব, হতা সাব। বেশিরভাগ যারার লগে নমাজ নাই, রোজা নাই, আল্লাহ নাই, বিল্লাহ নাই, নাফরমানিয়ে লেফটাইল, অউ হুজুর অকলে খাইতা। মাতো না বা? আমি মিছা কইয়ার নি কা? গরিব তাইন গেলা বায়, মাতো না কেনে? আইতা পারতা না। রসুলে ফরমাইলা, وأطعم الطعام। আমার উম্মতর গরিব মিসকিন উপাসীরে যেইন খানি খাবাইবা, অউ স্পেশাল বেহেশতর মালিক আল্লায় তানরে বানাইবা। 3 নম্বর অইলো, صلى بالليل والناس نيام। রাইত 3টা বাজি গেছে, 4টা বাজি গেছে, হকল মানষে হুতিয়া খালি গড় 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 ডাকাইরা, খখড়াইরা, আর হে বেটায় কলে কলে উঠিয়া গিয়া অজু পড়িয়া, মুসল্লা বিছাইয়া চাইর রাকাত তাহাজ্জুদর নমাজ পড়িয়া, আর চকুর পানি বাওয়াইয়া আল্লার দরবারো কান্দে। আল্লাহ রব্বুল আলামিনর হাবিবে ফরমাইন, অউ যে কলে কলে যে বেটায় নমাজ পড়ে, তাহাজ্জুদর নমাজ, অউ নমাজ পড়নেওয়ালার লাগি আল্লায় ই বেহেশত বানাইয়া রাখছইন। তে কয় গ্রুপ পাইলাম আমরা? তিন গ্রুপ। পয়লা অইলো মাতখান কিতা অইতো? বালা। হক মাত অইতো, সঠিক মাত অইতো, অর্থাৎ আল্লাহওয়ালা কথা অইতো, অখান নায় নি? যে মাতে আল্লাহ রাজি থাকইন, অউ ধরনর মাত কথা অইতো। 2 নম্বর অইলো গরিব মিসকিন, বড় করি কউক্কা, কার ওয়াস্তে খাওয়াইতা। আর 3 নম্বর অইলো শেষ রাইত উঠিয়া কিছু কান্দাকাটি করতা, নমাজ।